కేసు రిక్వెస్ట్ చూద్దామండి. మా పాప వయసు 4 సంవత్సరాలు అంటున్నారు. ఊపిరితిత్తుల్లో బాగా కఫం ఉందంటున్నారు. గొంతులోకి వచ్చినట్లుగా ఉందని అంటున్నారు. ఈ లెఫ్ట్ సైడు ప్రాబ్లం ఉందంటున్నారు. 2 నెలల నుంచి ఈ ప్రాబ్లం ఉందంటున్నారు. యాంటీబయాటిక్స్ వాడాము, ఇంజెక్షన్స్ చేయించారు, అయినా తగ్గలేదు. మీరు లాక్సిస్ వేయమన్నారు, అయినా కూడా తగ్గలేదంటున్నారు. విపరీతమైనటువంటి గాలి కావాలంటున్నారు. నైట్ ఎంత చల్లగా ఉంటే అంత మంచిది, దుప్పటి అసలు కప్పుకోదంటున్నారు. ఇలాంటి కేసులో నుండి మీరు లాక్సిస్ వేసినా కూడా మీకు రిజల్ట్, లాక్సిస్తో 90% రిజల్ట్ రావాలి. మీరు లాక్సిస్ వేసినా తగ్గలేదంటున్నారు. ఇలాంటి కేసుల్లో మనం కార్బోవేజ్ ఇవ్వాలండి. కార్బోవేజ్ 200 తీసుకొని ఒక 2 పిల్స్ ఇవ్వండి. అలాగే తనకి ఎక్సైట్ చేసేటటువంటి పదార్థాలు పెట్టకండి. ఏది తింటే ఏ ఫుడ్ తింటే ఆ ప్రాబ్లం ఎక్కువ అవుతుందో చూసుకొని అది తగ్గించుకోండి.